สนุนจ้วยอุ้มจ้วยหอบ ขอจงมั่งมีสุขีตลอด อยู่รอดป๊นเคราะห์ป๊นภัย จันทร์ติ๊บพันมี ซอห้ำประวัติหากซอบ่ชัดนะบ่ถูกตัดใจ๋ จักขอสุมาอภัยลวดขอลาไปจบก่อน ต่อนี้ไปขอเจิญรับฟังธรรมะยามแลงจากตุ๊เจ้าวัดทุ่งป่าเป็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา ก็ยกมือ 10 นิ้ว กราบนอบน้อมวันทา น้อมระลึกถึงยังองค์สมเด็จพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า พระองค์นั้น ตลอดจนถึงพระสัทธรรมคำสอน และพระอริยสงฆ์สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์นั้นด้วยเศียรเกล้าของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณรทุกรูปที่รับฟังอยู่ และขอเจริญพร ป้อออกแม่ออกศรัทธา อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย แม่ป้า โยมป้อโยมแม่ ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลง ทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม จังหวัดเจียงใหม่ 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ตลอดจนถึงสถานีวิทยุคลื่นสีขาวตี้ได้เกาะลิงก์สัญญาณ ไปทั่วทิศ ไปแต่ละอำเภอ หื้อโยมป้อโยมแม่ได้รับฟังกั๋น ขอขอบคุณในความเมตตาธรรมของท่านผู้อำนวยการสถานีวิทยุ ท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ และผู้อำนวยการสถานีวิทยุคลื่นสีขาว ท่านพระครูอภิวัฒน์ วัฒนวิกรม วัดปากทางเจริญ โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋น บางตี้บางแห่งก็มืด แต่ฝนบ่มี บางตี้บางแห่งนั้นทั้งมืดและฝนตก บางตี้บางแห่งนั้นก็มีก๋านร้อนอบอ้าว ก็มีหลายตี้หลายตาง โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้น มันก็เป๋นเรื่องของธรรมชาติ เฮาบ่สามารถตี้จะเอาชนะกฎเกณฑ์ของธรรมชาติบนโลกใบนี้ได้ โยมป้อโยมแม่ เฮาบ่มีใผสักคนเดียว ตี้จะมีก๋านชนะธรรมชาตินี้ได้ นอกจากคนเฮานั้นต้องเรียนรู้ความเป๋นอยู่กับของธรรมชาตินั่นเอง วันนี้มีกำคมมาบอกหื้อกับโยมป้อโยมแม่ว่า จงอยู่กับสิ่งที่เหลืออยู่ บ่ต้องไปพยายามหาสิ่งที่มันหายไป ก็หมายถึงคำว่า จงอยู่กับสิ่งที่มันเหลืออยู่ เหลืออยู่อะหยัง เหลืออยู่แห่งคำว่าวัย หรือว่าบางครั้งบางคราวสิ่งตี้เฮามันผิดพลาดไป เฮาก็บ่ต้องไปเสียอกเสียใจ๋อะหยังมันมากนัก โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้น ก็ได้ศึกษาและหมั่นตรึกตรองในก๋านพิจารณาธรรม เฮาฮู้อยู่แล้วว่า ธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ตี้พุทธองค์ค้นคิดได้ นั้นก็คือสาเหตุแห่งความทุกข์ทั้งปวง ก็จะเป๋นทางด้านเกิดแก่เจ็บต๋าย ตลอดจ๋นเถิงตัณหา อุปาทาน ความยึดมั่นถือมั่น และก็ยังมีพุทธองค์นั้นยังได้หาธรรมตี้แก้ เพื่อจะทำหื้อชีวิตของเฮานั้นมีความสุข นั้นก็คือคำว่ามัชฌิมปฏิปทาทางสายก๋าง และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าพุทธองค์ตรัสประก๋านแรกนั้นก็คือ เรื่องธรรมตี้เป๋นธรรมจักรกัปปวัตตนสูตร ทุกสิ่งทุกอย่าง มันมีสิ่งนี้มีสิ่งนั้นจึงมี เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า แล้วก็อู้เรื่องเถิงอริยสัจสี่ ก็คืออู้เรื่องแห่งความทุกข์ของบนโลกใบนี้ เป๋นสิ่งตี้คนเฮานั้นบ่ต้องก๋าน แต่คนเฮานั้นจะต้องเผชิญเจอเหมือนกั๋นทุกรูปทุกนาม แต่ความเข้าใจ๋ของคนเฮานั้นมันมีความคลาดเคลื่อนไปหลายอย่างว่าความสุขตี้แท้ เฮาเข้าใจ๋คลาดเคลื่อนว่าความสุขทางด้านก๋ายกั๋นเป๋นส่วนใหญ่ แต่ความสุขทางด้านใจ๋นั้น คนเฮานั้นค้นหาคิด มันจั้งมีน้อยเหลือเกิน ตี้ความสุขทางด้านจิตใจ๋เกิดขึ้น ความสุขทางด้านจิตใจ๋นี้ มันบ่ได้อยู่ตี้ว่าเงินว่าทอง บ่ได้อยู่ตี้ว่ารวย บ่ได้อยู่ตี้ว่ายากจ๋น มันอยู่ตี้จิตใจ๋ของเฮาเป๋นผู้ปรุงแต่ง จิตใจ๋ของเฮาเป๋นผู้กระทำนั้นเอง โยมป้อโยมแม่ เฮาอู้ไปอู้มาก็ร่างก๋ายของคนเฮานี้มันเป๋นรูปธรรม มีครูบาอาจ๋ารย์ได้อู้ว่า โยมป้อโยมแม่คงจะหัน ตี้เปิ้นเล่นหุ่นกระบอก ตี้เปิ้นมีก๋านซักใจ๋แสดงละคร หื้อมีชีวิตชีวาเกิดขึ้น คนเฮาก็เช่นเดียวกั๋น ตั๋วตี้ซักใจ๋อยู่เบื้องหลัง นั้นก็คือคำว่าตั๋วจิตใจ๋ของเฮานั้นเอง มันอยากจะทำหื้อเฮาทำอะหยัง เฮาก็จะต้องเล่นต๋ามบทละครจิตของเฮาตี้มันซักใจ๋อยู่เบื้องหลังนั้นเอง ส่วนใหญ่คนเฮานั้นก็ชอบทางด้านความเพลิดเพลินภายนอก แต่จิตใจ๋ของคนเฮานั้นแสวงหาความสุขบุญกุศลนั้นหาได้ยาก วันนี้ตุ๊เจ้าจะได้อู้จ๋าเรื่องเกี่ยวกับวาจ๋าตี้บ่มีโต้ษ กำอู้กำจ๋านี้เป๋นสิ่งตี้สำคัญมากตี้สุด มีศัตรูก็เพราะปาก มีมิตรก็เพราะปาก กำอู้กำจ๋าของคนเฮา จะเรียนรู้ก็เพราะกำอู้กำจ๋าของคนเฮานั้นเอง ตลอดจ๋นเถิงเป๋นสิ่งตี้ก๋านสื่อสาร หื้อผู้คนฮู้แห่งกำว่าภาษา ก็อยู่ตี้กำปาก กำอู้กำจ๋าของเฮานั้นเอง ตลอดจ๋นเถิงสิ่งตี้คนเฮานั้น อยากจะได้สิ่งอะหยังก็ต๋าม นั้นก็คือกำอู้กำจ๋า ถ้าเฮาขาดอวัยวะสิ่งเหล่านี้ตี้มันบ่งบอกเถิงทางด้านจิตใจ๋ ตี้มันมีก๋านกลั่นกรองเกิดขึ้นมาแล้ว ตี้เฮาอู้จ๋า เฮาสำรวมวาจ๋า มันก็คือเป๋นตั๋วนึ่งของหน้าต่างของจิตใจ๋ของเฮานั้นเอง ศรัทธาญาติโยมบางท่านบางคนนั้น ก๋านอู้ก๋านจ๋าบ่ได้กลั่นกรองมาจากจิตจากใจ๋ ตี้เป๋นภาษิตของหลวงปู่ครูบาเจ้าพรหมจักร วัดพุทธบาทตากผ้า เอาใจ๋ไว้ตี้ปาก เอาปากไว้ตี้ใจ๋ คนโง่เอาใจ๋ไว้ตี้ปาก คนฉลาดเอาปากไว้ตี้ใจ๋ นั้นก็หมายเถิงกำว่า กำอู้กำจ๋า แต่ละครั้งแต่ละคราว ถ้าเฮาอู้ในเวลาโกรธ ต๋อนนั้นก็ถือว่าเฮานั้นเป๋นผู้ได้ฮับโต้ษแห่งกำอู้กำจ๋า เฮาอู้ด่ากล่าวว่าโกรธ ด้วยความโกรธออกไปแล้ว สุดท้ายกำอู้มันจะมาเป๋นนายตั๋วของเฮานั้นเอง และเฮาจะทำวิธีใดล่ะ ตี้จะหื้อกำอู้กำจ๋าของเฮานั้น มีความสำรวม บ่หื้อมีความพลาดพลั้ง บ่หื้อเป๋นวาจ๋าทุพภาษิต หรือว่าวาจ๋าตี้มันจะเป๋นโต้ษ ในสิ่งเหล่านี้ พุทธองค์นั้นบอกไว้อยู่ห้าอันตวยกั๋น นึ่ง กาเลนะ ภาสิตา โหติ ก็แปลว่ากล่าวแล้วควรแก่เวลา ประก๋านตี้สอง สัจจะภาสิตา โหติ กล่าวแล้วด้วยความสัตย์จริง ประก๋านตี้สาม สัณหาภาสิตา โหติ กล่าวแล้วอย่างอ่อนหวาน ประก๋านตี้สี่ อัตถสัณหิตาภาสิตา โหติ แปลว่ากล่าวแล้วอย่างประกอบด้วยประโยชน์ ประก๋านตี้ห้า เมตตัญจัตเตนะ ภาสิตา โหติ กล่าวแล้วด้วยเมตตาจิต เอาละโยมป้อโยมแม่ ถ้าเฮาอู้อย่างอี้ โยมป้อโยมแม่ก็คงจะมีความบ่เข้าใจ๋ เพราะว่ามันเป๋นภาษาบาลีและมันเป๋นภาษากำตี้มันมาตรฐาน ตุ๊เจ้านั้นก็จะอู้หื้อเป๋นภาษาตี้เข้าใจ๋ เป๋นภาษาบ้านเฮา กำว่าวาจ๋าตี้เฮาควรจะอู้จะจ๋า ควรจะสำรวม คือก๋านอู้ก๋านจ๋าประก๋านแรก ควรอู้เหมาะสมในกาลเวลาตี้ควรจะอู้ กาลเวลาตี้ควรจะอู้ เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า คนเฮานั้นบางครั้งบางคราว ถ้าเฮาอู้บ่ถูกกาลเทศะ บ่ถูกกาลเวลา มันก็จะปิ๊กมาทำร้ายตั๋วของเฮานั้นเอง แต่ถ้าว่าเฮาอู้ตี้มันเหมาะสมกาลเวลาอย่างเช่น ก็หมายถึงว่าช่วงนั้นเป๋นช่วงตี้เฮามีสติ และมีจิตใจ๋สุขุม และในก๋านอู้ก๋านจ๋า เพื่อมีความเจรจากั๋นเกิดขึ้น แต่ถ้าว่าเฮาเจรจาในช่วงรอยต่อตี้มันฮ้อนๆ เฮาจะหันวิถีชีวิตของนั้นส่วนใหญ่ ก็ชอบจะเอาอู้ชนะตั๋วเองในความกึ๊ดตั๋วเอง ว่าตั๋วเองนั้นกึ๊ดถูกต้อง ตั๋วเองนั้นเป๋นคนตี้มีความฉลาด บ่ยอมแพ้ ถ้าอู้จ๋าเถียงกั๋นบ่ยอมแพ้ ต่างคนต่างบ่ยอมแพ้ ถ้าเป๋นผู้ชาย บางครั้งบางคราวก็เดินหนีกั๋น บางครั้งบางคราวก็ลงไม้ลงมือ ประหัตประหารกั๋น ก็ด้วยกำอู้กำจ๋า ถ้าเป๋นผู้หญิง ก็เป๋นสิ่งตี้จะหันได้ว่าบางครั้งบางคราว บางครั้งก็เดินหนี บางครั้งบ่ยอมก๊าน บางครั้งก็บ่ยอมแพ้ และบางครั้งก็มีอาฆาตมาดร้ายกั๋น ตลอดจ๋นเถิงประทุษร้าย ก็คือตบตี๋ต่อยกั๋นต่างๆ นานาเกิดขึ้น อันนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่ากำอู้กำจ๋าของคนเฮานั้น เฮาควรกล่าว หรือว่าเฮาควรอู้ในเวลาอันเหมาะสม อย่างเช่น โยมป้อโยมแม่ก็จะหันได้ว่า ถ้าว่าป้อจายตี้ชอบเลิกงานแล้วชอบแว่กิ๋นเหล้าร้านตอง จะกิ๋นเหล้าตอง ก่อนจะปิ๊กบ้านปิ๊กจอง บางครั้งบางคราวก็มีความติดเลยเถิด หันเปื้อนหันฝูงนั่งอู้นั่งจ๋ากิ๋นกั๋น แต่แม่บ้านนั้นอยู่บ้าน ก็รอป้อบ้านเมื่อใดจะกลับมา เพื่อตี้จะรอกิ๋นข้าว แม่บ้านนั้นก็หิว ลูกเต้านั้นก็หิว แต่แม่บ้านด้วยความโกรธ และไปด่าในร้านเหล้า ขำร้านเหล้า ก็ด้วยความแฮงโกรธของตั๋วเอง และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า นั้นก็คือเป๋นก๋านประจานสามีหรือว่าผัวของตั๋วเองนั้น เป๋นคนบ่มีความรับผิดชอบ แต่ถ้าว่าคนตี้จ้างอู้จ้างจ๋า รอวันเวลามามึกอยู่ในจิตในใจ๋ วันพูกต๋อนเจ๊าก้อยอู้ก้อยจ๋า อย่างมีสติ นี่ก็คือก๋านอู้ถูกเวลา ตลอดจ๋นเถิงศรัทธาญาติโยมตังหลาย เวลาเฮาไปปะผู้คนตี้เฮาเกยฮู้จัก และเฮามีอยากจะเรื่องปรึกษา เปิ้นก็ยุ่ง สุดท้ายศรัทธาญาติโยมตังหลาย เวลามันก็บ่รอท่าใผ มันก็เลยก๋ายเป๋นกำว่า มันบ่ถูกกาลเทศะนั่นเอง ฉะนั้นก็เป๋นสิ่งตี้เฮาจะหันได้ว่า กำอู้กำจ๋า จะอู้จะจ๋า ก็ถูกเวลาอันสมควรตี้เฮาจะอู้ แต่ถ้าว่าเฮาอู้ด้วยบันดาลโทสะของเฮา เฮานั้นจะทำหื้อเฮานั้น เปิ้นฮ้องว่ากำอู้กำจ๋าของเฮาจะเป๋นนายของเฮานั่นเอง ต่อมา สิ่งตี้คนเฮาควรจะประกอบกำอู้กำจ๋านั้นก็คือกำว่า กำอู้ตี้มีกำว่าสัตย์จริง เป๋นอู้ในเรื่องสิ่งตี้มันจริง โยมป้อโยมแม่ แต่ถ้าว่าบุคคลตี้ชอบอู้ในบ่มีหั้น หรือว่าอู้เป๋นสิ่งตี้น่าเจื้อถือบ่ได้ อย่างเช่น วันพรุ่งนี้เจ๊าจะมาหา 9 โมง บางคนนั้นก็ตั้งใจ๋รอ ถ้ารอ 9 โมงก็บ่มา เขาคงจะมีธุระ 10 โมงก็บ่หัน เขาคงจะตื่นขวาย 11 โมงเตี้ยงก็บ่หัน จะถือว่าบุคคลคนนั้นบ่เป๋นคนตี้มีรักษาแห่งความสัตย์จริง บ่เป๋นคนรักษาแห่งกำว่าเวลา กำว่าเวลานี้ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าวัฒนธรรมไทยของเฮานั้น มีความใจ๋เย็น เปิ้นนัด 9 โมง ดันได้ 9 โมงเกิ่ง และก็เป๋นสิ่งตี้เฮาจะหันวัฒนธรรมของฝรั่ง 9 โมง 9 โมงก็ต้อง 9 โมงเป๊ะ ถ้าว่า 9 โมงเลทไป จะหันว่า เปิ้นบอกว่าบ่หื้อเกียรติในก๋านนัด นี่ตุ๊เจ้าก็ได้สอบถาม ตี้เปิ้นมีสามีเป๋นฝรั่ง เวลาเฮาผิดนัด นี่เปิ้นหมายเถิงอย่างใด เวลามันเลทไปอย่างนี้เป๋นต้น เปิ้นก็ว่าเป๋นก๋านบ่หื้อเกียรตินั่นเอง โยมป้อโยมแม่ กำว่าสัตย์จริงในตี้นี้ เป๋นตั๋วก่อหื้อเกิดแห่งความเลื่อมใส เป๋นบ่อเกิดแห่งความนับถือ ไว้เนื้อใจ๋ของบุคคลตี้คบค้าสมาคม จะเป๋นป้อค้าวานิชต่างๆ เฮาจะหันได้ว่าป้อค้าวานิชต่างๆ ถ้าเป๋นบุคคลตี้มีความสัตย์จริงอู้ไหนมีหั้น บุคคลนั้นก็จะได้รับยกย่อง และมีความน่าเจื้อถืออย่างดีนั่นเอง ประก๋านตี้สอง กำอู้อ่อนหวาน อู้อ่อนหวานในตี้นี้บ่ใจ้หมายเถิงกำว่าปากหวานก้นส้ม อู้ในตี้นี้ก็คืออู้อย่างมีมารยาท อู้อย่างตี้มันมีความถูกต้อง บางคนก็บอกว่ากำอู้หวาน มันหวานอย่างใด หวานเหมือนน้ำต๋าล น้ำอ้อยกา น้ำผึ้งกา บ่ใจ้ กำอู้หวานในตี้นี้ก็คือกำอู้ตี้มันมีหางเสียง กำอู้นี้มีความอ่อนน้อมถ่อมตนเกิดขึ้น กำอู้นี้เป๋นวาจาตี้มีกำว่าไพเราะอย่างนี้เป๋นต้น นี่ก็คือกำว่ากำอู้หวาน ต่อมาก็คือกำอู้กำจ๋าตี้มันประกอบไปด้วยประโยชน์ กำอู้กำจ๋าของเฮาตี้มันประกอบไปด้วยประโยชน์ อย่างเช่น โยมป้อโยมแม่ ปี๋นี้จะมีจิตใจ๋เจตนา อยากจะสร้างสะพาน มีจิตใจ๋เจตนาอยากจะสร้างวิหาร มีจิตใจ๋เจตนาอยากจะสร้างองค์พระกฐิน และเฮาจะหันได้ว่ามีกัลยาณมิตร มีนักศีลนักบุญตี้เฮาฮู้จักพอสมควร และเฮาได้เจิญจวนบุคคลตี้หันว่า สร้างกฐินเปื้อไปแป๋งสร้างวัดสร้างวา สร้างหั้นสร้างนี่ เปิ้นหันประโยชน์ อย่างเช่น ไปจ้วยสร้างห้องสุขา หื้อกับวัดกับวาตี้อยู่ห่างไก๋ หรือว่าวัดตี้บ่มีห้องน้ำห้องท่าเพียบพร้อม นี่ก็จะหันได้ว่าเฮาก็หันว่ามันมีประโยชน์ ตลอดจ๋นเถิงกำอู้กำจ๋าของเฮานั้นเป๋นตี้ปรึกษา หื้อกับบุคคลตี้ได้รับความทุกข์ทางด้านจิตใจ๋ บุคคลตี้มีความด้านมืดมน เฮาเป๋นแสงสว่าง อันนี้ก็เป๋นกำอู้กำจ๋าตี้มีประโยชน์นั่นเอง ประก๋านสุดท้ายก็คือกำอู้กำจ๋าด้วยกำว่าเมตตาจิต ตั๋วนี้เป๋นสิ่งตี้สำคัญมาก ถ้าเฮาปราศจากแห่งกำว่าเมตตาจิตไปเสียแล้ว ก็จะบ่งบอกหื้อเถิงว่าจิตใจ๋ของเฮานั้นมีความดุร้าย จิตใจ๋ของเฮานั้นมีความกึ๊ดบ่ดีเกิดขึ้น เป๋นสิ่งตี้คนเฮาควรจะศึกษาและเอานำมาใจ๊ในชีวิตประจ๋ำวันของคนเฮานั้นเอง เอาละโยมป้อโยมแม่ ในเมื่ออู้เรื่องอู้เรื่องจ๋า และก็เป๋นสิ่งตี้เฮาจะหันแถมประก๋านนึ่งว่า ตั๋วตี้ชักใยอยู่เบื้องหลังนั้นก็คือความกึ๊ด นั้นก็คือกำว่าจิต เป๋นสิ่งตี้มันชักใยอยู่เบื้องหลัง วันนี้จะเล่าเถิงเรื่องแห่งกำว่าชดใช้กรรม โยมป้อโยมแม่หื้อฮับฟังกั๋น มีครอบครัวหั้นอยู่ครอบครัวนึ่ง ก็คือ มีแต่ป้อ แม่นั้นจากไปเสียก่อน และก็มีนายเปิ้นว่า จื้อว่านายปีชา อ้ายจื้อว่านายสมเกียรติ โยมป้อโยมแม่ทั้งสองคนนี้ คนอ้ายนั้นก็มีภรรยาเกิดขึ้น ตกก๋าลเวลานั้นผ่านไป ปรีชานี้เป๋นคนตี้ใฝ่เรียน ใฝ่เรียนรู้ และบ่สามารถตี้จะสอบเข้ามหาวิทยาลัยของรัฐได้ แต่ก็ไปเฮียนเอกชนจ๋นจบ โยมป้อโยมแม่ ตกมาอยู่วันนึ่งนั้น ป้อเป๋นผู้มีความแก่ชรา ผู้บ่มีความประมาท ก็ได้ก๋านตี้ฮู้ตั๋ว ก็ได้ฮ้องลูกฮ้องเต้านั้นมาตกลงแบ่งทรัพย์สินมรดกกั๋นเกิดขึ้น ป้อนั้นก็ได้แบ่งทรัพย์มรดกหื้อกับอ้ายบ่าวของนายปรีชานี้เป๋นส่วนใหญ่ ส่วนของนายปรีชานั้นได้ตี้เพียงแต่งานเดียว และเป๋นตี้ต๋าบอด โยมป้อโยมแม่ ในเมื่อเหตุก๋ารณ์แห่งความคลาดเคลื่อน แห่งก๋านปรุงจิต แห่งก๋านตี้ว่าความกึ๊ดของคนเฮานั้นมันชักใยอยู่เบื้องหลัง จะหันว่านายปรีชานี้เกิดความน้อยเนื้อต่ำใจ๋ โยมป้อโยมแม่ ถ้าเป๋นเฮา เฮาก็คงจะมีความน้อยเนื้อต่ำใจ๋เช่นเดียวกั๋น แต่ก๋านตี้คนดูแลจะมีอ้ายบ่าวกับภรรยาหรือว่าปี้ญิงของตั๋วเอง ศรัทธาญาติโยมตังหลาย ตกมาอยู่วันนึ่งนั้น ป้อบ่สบายล้มป่วย ได้เข้าโรงพยาบาล อาก๋านก็หนักปอฮ้ายปอดี แต่ก็เป๋นโรคชรานั่นเอง ปรีชานั้นก็มาเฝ้าไข้กับ มาเฝ้าไข้ป้อ ศรัทธาญาติโยมตังหลาย ในก๋านตี้มาเฝ้าไข้ป้อนั้น ป้อก็ได้นอน และก็มีก๋านตี้เปิ้นได้ใส่ออกซิเจน ออกซิเจน หื้อกับป้อของตั๋วเอง เหมือนกับจ้วยระบบหายใจ๋ ดังฟ่อฟ่อ ศรัทธาญาติโยมตังหลาย แล้วแต่ปี้จายนี้มีความกึ๊ดอยู่ในจิตใจ๋ว่าป้อของตั๋วเองนี้มีความลำเอียงมาก แบ่งตี้ไฮ่ตี้นา หื้อปี้บ่าว อ้ายบ่าวของตั๋วเองนั้นมากมายมหาศาล และตั๋วเองนั้นได้เพียงแค่ตี้อยู่อาศัยเพียงแค่งันเดียว แหมตี้แหมงันนึ่งเป๋นตี้ต๋าบอด ตี้บ่มีตี้โทรคมนาคมหรือว่าถนนเข้าได้ ศรัทธาญาติโยมตังหลาย ในปี้จายนี้ก็มีความบ่น รำพึงรำพันว่า อี่ป้อนี้ฮักลูกบ่เสมอกั๋น อี่ป้อนี้อย่างใดวันนี้ ถ้าอี่ป้อฟื้นขึ้นมา จะถามว่าเฮาเป๋นลูกอี่ป้อก่อ ทำไมอี่ป้อแบ่งตี้ทรัพย์สินสมบัติของเฮานั้นบ่เต้าเดียวกั๋น ปี้จายนี้ก็รอเวลาตี้ป้อนั้นฟื้นขึ้นมา ก็ใจ๊เวลามาเฝ้าไข้ เป๋นปอบ่ายใก้จะแลงแล้ว จะพบค่ำ ป้อนั้นก็ได้ฟื้นขึ้นมา แล้วก็ได้บ่นเพ้อว่าอยากกิ๋นน้ำ อยากกิ๋นน้ำ ในปี้จายกำนี้หันป้อฟื้นขึ้นแล้ว ถ้าป้อกิ๋นน้ำเสร็จแล้ว เฮาก็จะถาม เมื่อป้อกิ๋นน้ำเสร็จแล้ว บังเอิญ ปี้สะใภ้กับอ้ายของตั๋วเองนั้นเปิดแง้มประตู๋เข้ามา ได้พกเครื่องดื่มตี้มาเยี่ยมกับคนไข้ และก็เป๋นสิ่งตี้จะหันได้ว่า อ้ายบ่าวนั้นก็ได้ไปอู้กับคุณหมอว่า วันพรุ่งนี้ป้อก็จะออกโรงพยาบาลได้แล้ว แล้วปี้ญิงหรือว่าปี้ภรรยาก็ถามบอกหื้อกับน้องวัวว่า ไปพักผ่อนได้ละ เปลี่ยนกั๋นเหนื่อยมา ปี้จายนี้ก็มีความรำพึงรำพันว่า ปี้บ่าวกับปี้ภรรยาของตั๋วเองเนี่ย เป๋นคนตี้เป่าหูป้อของเฮาเนี่ย เพื่อตี้เปิ้นโอนทรัพย์สินมรดกต่างๆ นี่ ยึดไว้เป๋นของตั๋วเองทั้งหมด ก็มีความเข้าใจ๋ผิด เจ้าเล่ห์เจ้ามายา ปี้ญิงของตั๋วเอง บ้านเฮาก็ไปต่างๆ นานา ศรัทธาญาติโยมตังหลาย ตกแหมวัน ถ้าอู้อธิบายเมินก็คงจะใจ๊เวลาเมินเนาะ แล้วก็เป๋นสิ่งตี้จะหันได้ว่า เมื่อป้อออกโรงพยาบาลแล้ว ก็ไปพัก เปิ้นว่า ไปพัก แล้วก็ไปฟื้นตั๋วตี้บ้านของตั๋วเอง แต่ตี้ลูกญิงหรือว่าปี้ภรรยาของนายปรีชานี้ก็ดูแลประคับประหงมเป๋นอย่างดี แต่ปรีชานี้ก็ยังมีความเคืองแค้นอยู่ในจิตในใจ๋อยู่มากมาย หันว่าปี้ญิงนี้บ่มีความเผลอเลย ตี้จะทิ้งป้อ ถ้าว่าทิ้งป้อเมื่อใด เฮาจะเข้าไปถามว่า เฮาเป๋นลูกอี่ป้อก่อ อย่างใดทรัพย์สินมรดกนี่มันอย่างใดกั๋นแน่ ศรัทธาญาติโยมตังหลาย วันเวลาก็ผ่านไป เกิดมีความกึ๊ดอยู่ในจิตใจ๋ฝ่ายเดียว ซึ่งปี้ญิงของตั๋วเองบอกว่า นี่ปรีชา เฮียนหนังสือมาเนี่ย จบแล้วเนี่ย เธอก็ยังบ่ไปทำก๋านทำงาน ยุคนี้สมัยนี้ต้องทำก๋านทำงาน เฮียนจบมาแล้ว เธอนั้นมีความเก่งความขยัน บ่สมดังตี้อ้าย ตั๋วเก่าอู้นั้นหื้อปี้ฟังเลย ศรัทธาญาติโยมตังหลาย ปีชาก็บ่มีความพอใจ๋เกิดขึ้นตะพึดตะพันไปต่างๆ นานา ปีชานั้นก็ได้ออกจากบ้านจากจองไปแอ่วหาเปื้อน บังเอิญศรัทธาญาติโยมตังหลาย ตกมาอยู่วันนึ่งนั้นเปื้อนก็โทรมาบอกว่า มีเปื้อนคนนึ่งได้อุบัติเหตุ เกิดอุบัติเหตุเกิดขึ้น โดยก๋านตี้มีรถจนต้นไม้ โดยก๋านตี้ว่ามีคนตัดสายเบรก โยมป้อโยมแม่ก็เป๋นสิ่งตี้จะหันกั๋นได้ ปรีชานี้ก็มามีความครุ่นคิดเกิดขึ้นว่าจะตัด ขจัดมารตี้มาขัดใจ๋ ตี้มาแย่งชิงมรดกของเฮานี้ จะทำได้อย่างใด บังเอิญนั้นปี้หญิงของตั๋วเอง จะไปเสียค่าไฟฟ้า ปี้หญิงนั้นก็ได้ฝากป้อหื้อปรีชาดูแล ปรีชานี้ก็ได้ทีเผลอเกิดขึ้น ก็โดยก๋านตี้รอเวลาป้อนั้นฟื้นขึ้นมา ศรัทธาญาติโยมตังหลาย แกก็ได้อู้ไปซักถามกับป้อของตั๋วเองว่า ป้อ บ่าเดี่ยวนี้ อย่างใดป้อแบ่งตี้แบ่งหนนี้ หื้อกับอ้ายนักกว่าเฮา เอาตี้ต๋าบอด และก็ตี้อยู่อาศัยเพียงแค่งานเดียวเนี่ย อี่ป้อทำอย่างอี้มันบ่ถูก ป้อก็บ่มีแฮงตี้จะตอบ เพราะแก่ชราแล้ว เถียงกั๋นไปมาไปมาปอฮ้ายปอดี และทีนี้เนี่ย เจ้าแห่งกำว่าโทสะ มันเกิดขึ้นในจิตในใจ๋เกิดขึ้น เมื่อปรีชาโขดในกำอู้กำจ๋าของป้อของตั๋วเอง และบ่ได้ไตร่ตรอง ปรีชานั้นก็ได้เอาหมอนไปอุดหูดังป้อของตั๋วเองต๋าย กำแข้งขา แล้วมีความสะดุ้งตกกั๋ว ฮะ ป้อต๋ายละกา ก็ได้โทรบอกหื้อปี้อ้าย ศรัทธาญาติตังหลาย บอกหื้ออ้ายบ่าวของตั๋วเอง และก็ได้จัดก๋านจัดงานงานศพเกิดขึ้น แต่ในความกึ๊ดของปรีชา ยังมีอยู่ว่า เฮาจะกำจัดเสี้ยนหนามในจิตในใจ๋ของเฮานี้ออกอย่างใด ทั้งอ้ายบ่าวของตั๋วเองและปี้สะใภ้ของตั๋วเอง เฮาทำอย่างใด บังเอิญก็ได้เกิดไอเดียเกิดความกึ๊ดเกิดขึ้น ในก๋านตี้เปื้อนคนนึ่งว่า ตี้มีอุบัติเหตุเกิดขึ้น เพราะว่าโดนตัดสายเบรก ก็เริ่มมีไอเดีย ศรัทธาญาติโยมตังหลาย ปรีชานั้น ก๋านได้ว่าอ้ายบ่าวของตั๋วเองนั้นไปทำก๋านงาน ปรีชาก็ได้เอารถนั้นออกไป เพื่อตี้จะไปตัดสายเบรกของอ้ายบ่าวในตี้ทำงาน ก็ได้ไปตัดสายเบรก ศรัทธาญาติโยมตังหลาย บังเอิญกลับมาบ้าน แล้วทีนี้เนี่ย ปี้สะใภ้ก็ถามดูดีๆ ว่า ไปตี้ไหนมา แล้วทีนี้ปรีชาก็มีความโมโหเกิดขึ้น มึงจะไปมายุ่งเรื่องของกู กูจะไปตี้ไหนก็เรื่องของกู อ๋อ ปี้ก็ถามดีๆ ดู ทำไมมาต้องต่อล้อต่อเถียงว่าอย่างอี้ บ่เปิงสมควรตี้อ้ายของตั๋วเองว่าเป๋นคนมีมารยาท เฮ้ย เรื่องของกูเว้ย พอใจ๋ ศรัทธาญาติโยมตังหลาย ต๋ามธรรมชาติของผู้หญิงนั้นก็จ่มย่อย ปี้ภรรยานั้นจ่มย่อย จ๋นปรีชานั้นเกิดความรำคาญ ไปไหนก็ไป ไปไม่อยู่บ้านนี่ โห บ่าเดี่ยวนี้ไล่ใผกั๋นแน่ ใผอยู่บ้านใผกั๋นแน่ เถียงกั๋นต่างๆ นานา บังเอิญนายปรีชาไปอยู่ตี้จานกระเบื้อง ปะจานกระเบื้องพอดี เอาเขวี้ยงใส่ปี้หญิงของตั๋วเอง ปี้หญิงนั้นก็หลบมอบๆ แล้วปรีชานี้ยังบ่ปอ ขึ้นไปเอาปืน ศรัทธาญาติโยมตังหลาย เอาปืนเพื่อตี้จะมาตบปี้ญิงของตั๋วเอง หรือว่าปี้ภรรยาของตั๋วเอง มาสั่งสอนหื้อปี้ญิงตั๋วเองนั้นหื้อสงบปาก บังเอิญเหตุก๋ารณ์ตี้บ่คาดคิดนั้นก็เกิดขึ้น นั้นก็มีคนขี่รถเครื่องมอเตอร์ไซค์เข้ามาตี้บ้าน เมื่อเปิดประตู๋เข้ามา ศรัทธาญาติโยมตังหลาย ปรีชานั้นก็หันภาพเป๋นอ้ายบ่าวของตั๋วเอง แล้วว่า มาก็ดีแล้ว ต๋ายพร้อมกั๋นเลยตึงสองคนนี้ ศรัทธาญาติโยมตังหลาย ปรีชาก็ลั่นไกไปตี้หัวใจ๋ข้างซ้ายของบุคคลตี้ยืนอยู่ โอ้ ศรัทธาญาติโยมตังหลาย ยิงแล้ว ปรีชาก็ตกอกตกใจ๋ ต๋ายเสียก็ดี แล้วปี้สะใภ้ก็มีความตกใจ๋เกิดขึ้น ปรีชาทำอะหยัง เธอยิงใผ ต๋อนนี้เธอยิงใผกั๋นแน่ ปรีชาหันว่า อ้ายของตั๋วเองบ่ใจ้กา ปี้อ้ายเฮาบ่ใจ้กา อ้ายโสมบ่ใจ้กา นี่บ่ใจ้ อันนี้ป้อหลวงแน่ เฮาหันภาพเป๋นอ้ายโสมลูก เฮาก็ยิงออกไป สุดท้าย แป๋ว่ายิงป้อหลวงบ้านต๋ายไป แล้วอ้ายบ่าวก็ได้รับอุบัติเหตุตี้ตัดสายเบรก พอดีนั้นขับรถบ่เวทสักเต้าใด ก็โดนต้องอาญาจับใส่ตารางเกิดขึ้น เมื่อติดคุกติดตารางเกิดขึ้น ปรีชานี้ได้สติ ได้มีความสำนึกในทีหลัง ต๋อนตี้อยู่ในคุกนั้น อ้ายบ่าว หรือว่าอ้ายบ่าวกับปี้สะใภ้ก็มาแอ่วหา แล้วปรีชาก็ไห้ว่า อ้าย อ้าย จ้วยผมกำ จ้วยผมกำ อ้ายก็บอกว่า อ้ายจะจ้วยอย่างใด บ่าเดี่ยวนี้น้องพยายามตี้จะฆ่าอ้ายบ่ใจ้กา เพื่อทรัพย์สินมรดก แล้วสาเหตุของป้อต๋ายเนี่ย มันเป๋นสาเหตุแห่งกำว่า เปิ้นฮ้องว่าปิดชีพ ตั๋วเก่าฮู้ก่อ อ้ายเสียก๋ำลังอกก๋ำลังใจ๋มาก ตี้หนต่างๆ นานาเนี่ย อ้ายขยันทำมาหากิ๋นต่างๆ ตลอดจ๋นเถิงตี้หนทรัพย์สินมรดกของป้อเนี่ย ป้อเอาไปจำนองจำนำ ธ.ก.ส. หมด เพื่อเอาเงินมานั้นมาส่งหื้อตั๋วเก่านั้นเฮียน แล้วตั๋วเก่านั้นอยากจะได้ตี้ได้หนกา เอาใบโฉนดเปียะหื้อผ่อ เนี่ย อยากจะได้หื้อไปไถ่ถอนเอาคนเดียว เอาละศรัทธาญาติโยมตังหลาย นายปรีชานี้ก็มีความสำนึกผิดใหญ่ยิ่งว่ากูได้ทำผิดอย่างมหันต์เกิดขึ้น กิ๋นบ่ได้นอนบ่หลับ ตกมาเมื่อคืน มีรูปร่างป้อจายตี้นั่งอยู่ในกรงพร้อมกั๋น มีอู้จ๋าว่า เนี่ย คนอกตัญญู คนบ่ฮู้บุญคุณ เฮียนมาจ๊าดสูง ยังมาง่าว ยังบ่กึ๊ดพิจารณาดีๆ ต้องคดีอาญา แถมบ่ปอ ฆ่าป้อของตั๋วเองเกิดขึ้น จะรอโดนประหารนี้หยัง ปลิดชีพตั๋วเองเสียเลยดีกว่า ภาพตี้ป้อจายตี้อยู่ในคุกตารางนั้น ทีแรกเฮาหันเป๋นภาพ เขาหันนั้นเป๋นภาพป้อจาย พอต่อมานั้นภาพนั้นก็เลือนรางหายเป๋นหน้าบูดหน้าเบี้ยว มีหนอนซอนชัยเกิดขึ้น และก็เป๋นสิ่งตี้เฮาตกผูกแม่เจ๊า มีข่าวว่านายปรีชานี้เอาเจื้อกรองเท้าผูกคอต๋ายในคุกตาราง โยมป้อโยมแม่ มีสิ่งนึ่งตี้เฮาหันว่า บุญกุศล ตี้มีกำว่า ผีบังต๋า ผีบังต๋า ก็คือต๋อนตี้ปรีชานั้นยิงเข้าใจ๋ผิดว่าป้อหลวงนั้นเป๋นอ้ายของตั๋วเองนั่นเอง และในเรื่องนี้เป๋นสิ่งตี้เฮาจะหันได้ว่าเป๋นเรื่องจริง และเป๋นสิ่งตี้อยู่ในความเข้าใจ๋ผิดในสังคมของคนเฮาว่า ป้อแม่นั้นบ่ฮักตั๋วเก่า แบ่งทรัพย์สินมรดกบ่เต้าเตียมกั๋น และก็เป๋นสิ่งตี้เฮาก็จะหันแหมประก๋านนึ่งว่า ทรัพย์สินมรดกเนี่ย คนเฮาต๋ายเพราะกับทรัพย์สินมรดกนี่หลายรายตวยกั๋น เพราะว่าความกึ๊ดบ่ตันและความกึ๊ดบ่มีตางออก ความกึ๊ดบ่คาดเถิง ว่าแท้ตี้จริงทุกสิ่งทุกอย่างมันเป๋นเพียงแค่มายา เป๋นเพียงแค่สมมุติ ทรัพย์สินมรดกเฮานั้น มันก็มาเพียงแค่เฮาใจ๊ชั่วคราวเต้าอั้น เฮาบ่เถิง 100 ปี๋ เฮาก็ทิ้งมันไป และก็เป๋นสิ่งตี้เฮาจะหันแหมประก๋านนึ่งว่า ถ้าคนเฮานั้นบ่สอบสวนเรื่องราวแห่งความจริง เฮาจะเสียพลาดพลั้ง เฮาจะเสียอยู่ใต้อำนาจแห่งความโกรธ ใต้อำนาจแห่งความโกรธ ความเกลียดชังต่างๆ นานา ตี้จิตใจ๋ของเฮานั้นมันสั่งมา ต๋อนสุดท้ายมันก็จะทำหื้อเฮามีแต่ความทุกข์ ความเร่าร้อน ความอยู่บ่เป๋นสุขนั่นเอง วันนี้ก็ได้ฝากกับโยมป้อโยมแม่ได้ฮับฟังกั๋น วันพรุ่งนี้ก็มาอยู่ตวยกั๋นใหม่ ได้ยินตังว่า ตังสถานีคลื่นสีขาว ก่อนไกลลิงก์สัญญาณไปเถิงแถวอำเภอฮอดเนาะ เถิงอำเภอฮอด ตุ๊เจ้าก็เป๋นคนบ้านผาแตน อำเภอฮอด อันนี้ล่องไปหาแม่ เปิ้นอู้หื้อฟัง แปลว่าไปไก๋ ลิงก์สัญญาณไปไก๋ เอาละ วันนี้ก็ไว้เพียงเต้าอี้ อนุโมทนาเน่อ ตี้ฟังรายก๋านตางเฟซบุ๊ก มีปี้วัดเนาะ ถ้าอ่านผิดก็ขออภัย และก็มีตาง อะหยังเนี่ย โอ้ อ่านบ่ออก สะกดยากอะ ปี้เกียรติชินกา เนาะ อนุโมทนาตวย เนาะ เอาละ เนาะ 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 เอาละ โยมป้อโยมแม่ ช่วงนี้เป๋นช่วงหน้าไมค์เน่อ โทรศัพท์เข้ามาได้เนาะ ตี้เบอร์โทร 063 163 00 เอ้ย เนี่ย 063 163 99 แม่ อันนี้อู้ผิดเด้อ เดี๋ยวก่อนเด้อ เจริญพร ไหว้สาเจ้า เจ้า อันนี้ยังอู้ผิดอู้ถูกอะเจ้า มันเบอร์วัคซีนกา โอ้ ฉีดมาแล้วกา สองเข็มกาเจ้า ฉีดมาละ สลับเนื้อสลับตั๋วเนี่ย ยังแม่นบ่ ดีละ เจ้า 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 ฟังอยู่เจ้า เจ้า มีคติดี เจ้า เจ้า เนาะ ก๋ำลังใจ๋ต้านนะเจ้า เจ้า อยู่บ้าน เจ้า ฝนบ่ตกเจ้า เจ้า ดีแล้วเจ้า เจ้า เจ้า 0631639950 0631639950 เจริญพร นมัสการเจ้า แม่น้อยเจ้า เจ้า วัดใดพ่องแม่น้อย โอ้ แม่น้อยบ่ได้อันโทรหาต้าน จะหลายติ๊ดอะ เจ้า ไปไหน เจ้า แม่ไปไหนล่ะ สบายดี สบายดี วันนี้ไปฉีดวัคซีน ฮู้สึกว่าสลับเนื้อสลับตั๋วหน่อย โอ้ ต้านกิ๋นน้ำนักๆ เน่อ อะหยังอะ กิ๋นน้ำนักๆ เน่อต้านอะ เจ้า กิ๋นน้ำนักๆ แล้วก็เวลาต้านมีไข้มีอะหยังก็ ต้านกิ๋นพาราเน่อ เจ้า เจ้า แม่สบายดีเนาะ สบายดี สบายดีเจ้า เจ้า เจ้า อ๋อ โอ้ รักษา เจ้า เด้อ เจ้า โทรเมินนะ เจ้า เป๋นหยังเจ้า นมัสการนะเจ้า ผู้รักษาเจ้า เจ้า อ้าว 0631639950 เจริญพรแม่บัวบูน กราบไหว้สาเจ้า แต่คือบ่มีสักกำ บ่ได้ฟัง หลานมันโทรมา ลูกกาญจนบุรีมา เจ้า เออ เปิดมาดีแล้ว ป้อหนานยันเขาอันอู้กับต้านพระครูแต่คืนน่ะ ฟังอันนั้นเหียก่ะ เออ เออ น่ะ เนาะ แต่ เออ วันนี้ป้อหนานยันมา ฮะ แตบใต้ไหว้สาเจ้า ชอบเปิ้นเน่อ บ่ใจ้ว่าแซวเปิ้นนะ กับแม่บัวแดงดอกตะล่อมนะแหมนะ โอ้ ม่วน เจ้า แซวแม่แดงได้ สาธุนะเจ้า แม่ฉีดวัคซีนแล้วก่า อ้าว โทรเข้ามาได้ 0631639950 0631639950 เจริญพร ไหว้สาครับ ท่านพระครูครับ เจ้า ป้อวินจันทร์ขี้เหล็กเด้อ เป้า ฮะ ป้อวินจันทร์ขี้เหล็กเด้อ เป้าครับ เจ้า เจ้า ชัดเจนดี ได้ชัดเจนดีเนาะ ครับ ครับ เจ้า ฟังอยู่เด้อ เจ้า วันนี้เป๋นไงพ่องเหตุก๋ารณ์ตางเวียงป่าเป้า เออ ปกติดีแล้ว ฝนตก เหมือนเดิมนะ ฝนตก ครับ ฝนตกก่อ เออ ฝนตก ฝนตกวันนี้สักหน่อยอะ อ๋อ เจ้า เจ้า เออ เออ แล้วเชียงใหม่ตกอะ มืดครึ้ม มืดครึ้มเหมือนได้เปล่า อ๋อ จ้า ครับ บุญรักษาเด้อ ครับ แล้ว จ้า อ้าว โทรเข้ามาเด้อ 0631639950 เจริญพรแม่แดงตอกตะล่อม ไหว้สาเจ้าต้านพระครู เจ้า ไปฉีดยามาแล้วเนาะ วัคซีนอย่ามันใจ้ยาด้วยแม่ โอ้ แต่จุสุมาเต๊อะ คนเฒ่ามันขี้ลืมเนาะ เออ เออ สุมาอภัยเน่อ เจ้า เป๋นหยังอะ เจ้า ฮ้นรอดปลอดภัยกู้สิ่งกู้อย่างเน่อ เจ้า เจ้า แม่บัวบูนมากา แม่ก็ได้ยินอยู่โด้ตะกี้อะ เอ้ย แล้ว ตะกี้เปิ้นก็ขอแม่บุญน่ะ เจ้า เจ้า แม่บัวบุญเนาะ อันนี้แม่บัวแดง เจ้า บัวเนี่ยก็เอาละ ขอไหว้พระได้ก็พอละเนาะ เจ้า ขอได้ฟังกู้ต๋นกู้องค์ เจ้า เจ้า สุดท้ายเปิ้นบอกเจริญพร อายุมั่นขวัญยืน เมื่อยไข้เนี่ยหายหมดอะ เปิ้นได้พรน่ะ อย่างอั้นกา เจ้า บ่ต้องไปหาหมอแล้วเนาะ เนาะ เจ้า ฮ้นรอดปลอดภัยเนาะ เจ้า บุญรักษาแม่เด้อ เจ้า เป๋นพรตวยเน่อ เป๋นกำของพระอะ เฮาก็ได้ยินแล้วก็ อู้ สบายใจ๋ เจ้า เป๋นไข้ก็หายแล้ว บุญรักษา บุญรักษา เจ้า เจ้า ไหว้สาเจ้า เจ้า อ้าว โทรเข้ามาได้เนาะ 0631639950 0631639950 ถ้าไปรับฟังตางสายใต้ หรือตางฝาง ถ้าเปิ้น ต๋อนนี้เปิ้นยังลิงก์เนาะ เพราะว่าตางเวียงป่าเป้าเปิ้นยังฮับได้อยู่ แถวตางสายใต้ ดอยหล่อ จอมตอง ฮอด แม่แจ่ม ตางเหนือก็ตางฝาง ถ้าฮับฟังก็ลองโทรมาเนาะ ถ้าฮับฟังตางสายใต้เด้อ 063639950 0631639950 ใผโทรมา โทรเข้ามาได้เด้อต๋อนนี้ 0631639950 เอาละ บ่มีใผโทรมา สนทนาธรรมกับ ป้อหนานสายัณ ขอเจริญพรป้อหนาน โทรเข้ามาได้ 063 เจริญพรป้อหนาน ครับ ขอกราบแตบไต้ไหว้สาในบารมีธรรมของท่านเจ้าด้วยความเคารพยิ่งครับ เจ้า วันนี้ก็เป๋นแหมวันนึ่งตี้ได้สนทนาธรรมกับท่านเจ้า เจ้า และก็ขอความปรารถนาดีกับญาติธรรมทุกท่าน ตี้ได้ฟังน้ำฟังธรรมฮ่วมกั๋นนะครับ ในใจ๋ผมนี่ก็นึกเสมอว่าญาติธรรมมีนักครับฟัง แต่เปิ้นบ่กล้าโทรครับ ในบ้านผมนี่จัดนักจัดหลายอะ บางทีก็แซวอู้กั๋นเล่นนะ ก็ว่า โอ้ อู้กับพระสงฆ์องค์เจ้าม่วนอกม่วนใจ๋เนาะ มันมีความปีติปราโมทย์ในจิตในใจ๋ ยิ่งกว่าเฮาได้ฝัน เฮาฝันหันพระสงฆ์องค์เจ้าเปิ้นเป๋นนิมิตตี้ดี อันนี้เฮาได้อู้ได้จ๋ากับท่านเจ้า เฮาก็ถือว่าเป๋นนิมิตหมายมงคลอันประเสริฐกับชีวิตของเฮาท่านเจ้า เจ้า ป้อหนาน ครับ อู้ มา อู้ต่อเสริมแต่งเกี่ยวกับธรรมตี้ตุ๊เจ้าได้อู้จ๋าเมื่อตะกี้เกี่ยวกับมรดกเนาะ มันมีก่อ เป๋นเรื่องจริงมีพ่อง มันเป๋นของจาวโลกท่านเจ้า มันลุเถิงอำนาจของความโลภ ความโลภตี้อยากจะได้ มันมีครับท่านพระคุณเจ้า มันเป๋นเรื่องจริงนะครับ มันบ่ใจ้ว่าเป๋นนิยาย อย่างนิยายมันก็อิงเรื่องจริง เกิดจากเรื่องจริงนะ เฮาเป๋นนิยายครับ เรื่องเนี้ย ปี้น้องตี้จะผิดจะเถียงกั๋นน่ะ อย่างอื่นมันบ่ค่อยมีปัญหาเต้าใดท่านพระคุณเจ้า มันจะมีก็เรื่องเนี้ย เรื่องทรัพย์สิ่งของสมบัติ ถ้าผิดเรื่องอื่นนะ มันก็มีสาระแก่นสาร มันก็อู้กั๋นจากกั๋นครับ แต่ลูกเต้าผิดถวงกั๋นเนี่ย ถ้าเฮาคนใหญ่บ่ฟังเหนือฟังใต้ เข้าข้างกับลูกกับเต้า แม่ลูนมา มันฮู้ข้อเท็จจริงไป มันก็อู้กั๋นได้ อันเก่าก็บ่ถือโกรธ โต้ษโกรธแค้นกั๋น แต่ตี้มันฝังจิตฝังใจ๋ก็คือเรื่องสมบัติเข้าของเงินทองนะท่านเจ้า นั่น แต่ว่าถ้ามันกึ๊ดได้ใจ๋ได้ อย่างป้อแม่เฮาบางทีเปิ้นก็บ่ใจ้ฮักลูกบ่เต้ากั๋นนะท่านเจ้า เฮามากึ๊ดดีๆ นะ เปิ้นก็มีวิจารณญาณสูงนะครับ เพราะลูกเต้าบางคนน่ะ บ่ได้ดูแลเปิ้นเลยอะครับ เป๋นลูกจริงอะ แต่ว่าลูกตี้มันอยู่โตยนะท่านเจ้า ได้ผ่อได้กอยนะ มัน โอ้ย มันผ่ออยู่กับคนเฒ่าเฝ้านรกท่านเจ้าเหย ผมอู้ต๋ามปื๊นเมืองว่าคนเฒ่า ผมบ่ว่าผู้สูงอายุละ แปลว่าผมปากบ่ดีเน่อ ผมย่ามอู้กำเมือง ซื่อๆ นะครับ คนเฒ่าบางคนก็ มันก็มีทิฐินะ อู้จ๋ายังเอาใจ๋ตั๋วเก่าว่ามันบ่ฟัง บ่นึกเถิงคนฟัง เปิ้นจะฟังแล้วจะม่วนบ่ม่วน ใค่ด่าก็ด่า ใค่ว่าก็ว่าอย่างนั้นน่ะ เอาโกเลมังเลเข้าใส่น่ะ ลูกเต้าตี้อยู่โตยก็ โอ้ ดีก็นักอกนักใจ๋จะกิ๋น อันใดก็เอาดั่งจิตดั่งใจ๋ บ่ถูกปักบ่ถูกคอก็เดือดเนี่ย เปิ้นได้ผ่อได้กอย แต่ว่าเปิ้น บางทีเปิ้นก็มีวิจารณญาณ เปิ้นก็หื้อนักน้อย ได้ผ่อได้กอยเปิ้นเนี่ยครับ อันลูกแหมคนนึ่งก็บ่ปอใจ๋ ลูกเหมือนกั๋นได้บ่เต้ากั๋นเนี่ย ถ้าเฮานึกเถิงดีๆ นะ มันก็สมควรนะท่านเจ้า บางคนนั้นบ่ได้ดูแลหยังสักอย่าง แต่เถิงเวลาได้เต้ากั๋นเนี่ย มันก็เป๋นสิ่งตี้อาจจะบ่ถูกต้องเนาะ เฮาก็ถือว่า มันเป๋นของของเปิ้น สิทธิ์ของเปิ้น ท่านเจ้าอู้เถิงต๋ามกฎหมาย เปิ้นจะหื้อใผก็ได้ จะใจ้ลูกก็บ่ใจ้ เปิ้นก็หื้อได้ บางคนเปิ้นได้ดูแลเป๋นเกื้อเป๋นกูล ได้ผ่อได้กอย เถิงบ่ใจ้ญาติใจ้ปี้ใจ้น้อง เปิ้นหันคนตี้ดี เปิ้นก็ยกหื้อผ่อได้กอยเปิ้นเนี่ย มันเปิ้นก็หื้อได้ครับท่านเจ้า แล้วเฮาผ่อลงลึกๆ ไป แท้ตี้จริงมันก็เป๋นเพียงแค่สมมุติไปได้เนาะ อ๋อ สมบัติเข้าของท่านเจ้าเหย อยู่เมื่อมีจีวิตอะ หมดจีวิตไปบ่มีคุณค่าหยังกับเฮาสักอย่าง เอาไปตวยบ่ได้ท่านเจ้า เป๋นของสาธารณะ มีบาปกับบุญตี้เฮาสร้างไว้ จะติดตั๋วติดต๋นเฮาท่านเจ้า เมื่อเฮาหนุ่มๆ นี่ เฮากึ๊ดเฮาสร้างแป๋งบ้านหลังใหญ่หยังได้ไปเที่ยวในความกึ๊ดของตั๋วเองเนาะ ครับ ผมก็มาป๋งเมื่ออายุนักเนี่ย มันเมื่อร่างก๋ายสังขารมันบ่ใค่ไหวแล้ว ก็มากึ๊ดใจ๋ได้ สุดท้ายเฮาก็อยู่เพียงแค่สี่เหลี่ยมห้อง 4 คูณ 4 ต้านน่ะเนาะ โอ้ หน่อยเดียวต้านเจ้าเหย ของผมก็แป๋งไว้ว่าใส่ผม ว่า มันได้หยังไปนะ สุดท้ายจะตุ๊กข์จะยากลำบาก อยากดีอยู่ใด หิมต๋ายหิมยังก็ได้เนี่ย ได้อยู่แค่ศอกแค่วาเท่านั้นนะต้านเจ้าเหย มันก็ อันใดตี้ ไฟไหม้ ตี้นอนเฮานะ ตี้นอนนะ ครับ โอ้ เถิงตี้นอนก็ อย่างต้านเจ้าว่า เถิงจะเฮือนใหญ่เฮือนโตอย่างใดอะ นอนได้ก็แค่เตียงกับแค่สลีตี้นอนเท่านั้นนะครับ เจ้า แม่นละครับ จะมีรถกี่คันก็ได้ต้านเจ้าเหย อยู่ขับแต๊ก็คันเดียวครับ จะมีทรัพย์สินเงินทองเต้าใด กิ๋นแต๊ๆ ก็จานเดียวอิ่มแล้วครับ ยิ่งอายุนักมา บ่ใค่อยากต้านเจ้าเหย มันบ่ปอเหมือนหนุ่มๆ แล้ว กิ๋นข้าวมันบ่ใค่กิ๋นนัก บ่ใค่กิ๋นลำเหมือนเมื่อยามหนุ่มครับ กิ๋นน้อยนะครับ บ่ใจ้ว่าบ่มีเสียเลย บ่ใจ้นะ มีปอหื้อปอดี ปอใจ๊ปอจ่าย ก็ปอจ่ายแล้วนะ มัน ต้านเจ้า มันมีนี่มันก็ดี มันเป๋นปัจจัยเกื้อหนุนอำนวยความสะดวก แต่มีนักก็ตุ๊กข์นักนะต้านเจ้า บ่มีก็เป๋นตุ๊กข์นะ ถ้ามีนักเนี่ย ทรัพย์สินของไฮ่นาป่าตางสวน มันก็ต้องดูแลใจ๋ใส่ มันดูแลใจ๋ใส่บ่ทั่วบ่เถิง มันก็ต้องจ้างเปิ้น ถ้าจ้างเปิ้นเฮาก็อิด ต้องไปหาคนนั้นคนนี้ แล้วเฮาก็ต้องไปผ่อตวย อันมันก็บ่เป๋นนำแล้วต้านเจ้า เฮาก็เปิ้น อย่างผมเนี่ย ผมเนี่ยบ่ไหวแล้ว ผมมีบ้านเจ้า 10 กว่าหลัง 17 18 หลัง ผมยอมฮับว่าผมบ่ใค่ไหวละ ต๋าก็บ่ดี แข้งขาก็บ่ดี ก็จะเป๋นต้องจ้างเขา แล้วมันจ้างมันบ่ไปผ่อ มันก็บ่เป๋นนำแล้วต้านเจ้าเหย มันบ่ได้ดังใจ๋ เจ้า มันบ่ได้ดังใจ๋ครับ เจ้า ถ้าสมมุติว่าป้อหนานถูกหวยรางวัลตี้ 1 สัก 6 ล้านนะ ป้อหนานจะเยียะอย่างใดอะ โอ้ ต้านเจ้าเหย เจ้ากิ๋นเอาตาน เถิงวันนี้นะ อู้กับแม่ละอ่อนเขาว่า โอ้ ตี้ได้มาเถิงวันเนี่ย ก้าเจ้าบ้านยกหื้อไปหมด เอาไป เอาไปเต๊อะ เอาไป จะเอาก้าตี้ได้เถิงวันเนี่ย จะเอากิ๋นเอาตานเนี่ยเนาะ เจ้า ต๋ายไปแล้ว ใผบ่กิ๋นบ่ตานก็จ้างเต๊อะ จะเอา เดี๋ยวว่าเปื้อนกั๋นสองคนเนี่ย ถ้าคิงถูกหวยเนี่ย ครับ รางวัลตี้ 1 คิงเยียะอย่างใด ฮะ ก็เก็บไว้ก่อบ่า ก็คิงเยียะวะ คิงตึงบ่ปันงานละกะ สุดท้ายตี๋กั๋นเนี่ย มันยังบ่ตันถูกเตื้อนะ ยังบ่ตันถูก ถ้าจะกึ๊ดไปนักอย่างอื่น มันกึ๊ดได้ มันทำบ่ได้ละต้านเจ้า อย่างกึ๊ดว่า โอ้ จะแป๋งเฮือนใหม่ จะมีรถมีลาง จะ สุมาเต๊อะ จะมีอันผัวใหม่เมียใหม่ มันสังขารมันบ่ไหวแล้ว ใจ๋มันหาหนุ่มนะ แต่ร่างก๋ายมันบ่ไหวแล้วครับ เจ้า มันเป๋นไปบ่ได้แล้วครับ เจ้า มันร่วงโรยไปติ๊กๆ ตึงวันนะต้านเจ้าเอ้ย มันใจ้เหมือนหนุ่มๆ แล้วครับ เอ๊ะ แก่ ป้อหนาน เฮาสังเกต ครับ อยู่อย่างนึ่งนะ คนเฮาเนี่ย ยิ่งเจริญวัยยิ่งใหญ่ ก็ยิ่งเริ่มตี้จะปลงสังขารเหมือนกั๋นเนาะ ถ้าคนตี้หันธรรมนะ เจ้า ไหว้สาเจ้า ต้านเจ้า มัน ครับ สภาพธรรมชาติตี้มันเป๋นอยู่ มันสอนเฮาต้านเจ้าเหย เจ้า เจ้า มันสอนเฮาแต๊ๆ อย่างตึงวันเนี่ย อ๋อ โอ้ เจ็บหั้นเจ็บนี่ ปวดหั้นปวดนี่ ลุกมา แม่เจ้า มึงมั่ง มึงมั่งเนี่ย โอ้ อันอย่าง โอ้ มันม่วนบ่างานเนี่ย เพราะว่า ร่างก๋ายสังขารเฮามันโรยราไปจะเอี้ยะลอ มันบอกเฮาไปในตั๋วต้านเจ้า ถ้าเฮาบ่ป๋งเนี่ย มันสภาพมันเป๋นไปอย่างอั้นแล้ว มันก็จะเป๋นต้องยอมฮับ เจ้า เฮาจุคนอื่นนี่จุได้นะต้านเจ้า จุตั๋วเก่านี่จุบ่ได้นะ ถ้าจุตั๋วเก่า ถ้าจุคนอื่นว่า โอ้ เฮาสบายมาก เฮาแข็งแรงสุมาเต๊อะ เตะปิ๊บดังอยู่ แต่เฮา ครับผม หมดเวลาละ ไหว้สาเจ้า หมดเวลาละ โอ้ เนี่ย ผมสนทนาธรรมกับต้านเจ้าสัพเพเหระ อันใดบ่ถูกบ่ต้องขอวันตาหน้อยนะต้านเจ้าเน้อ ครับ กราบไหว้สานะครับ วันพูกปะกั๋นใหม่เนาะ เจริญพร เอาละ วันพูกมาปะกั๋นใหม่เด้อ โยมป้อโยมแม่ บุญกิ๋นบุญตานฮักษา อายุ วัณโณ สุขัง พลัง